Good morning to everybody. Let us see the continuation of our topic in our second year biology. In unit 4b, we are discussing about the immune system. Here already we discussed on previous topic in our previous class about the immunity and immune system. Let us see the continuation of this immune system. Do you know that one? What is meant by immunity? Immunity means the overall ability of an organism to fight against the pathogens or antigens or disease causing organisms is known as the immunity. The total network of the organs, cells and different types of parts which are participated in the immune system can constitute the immunity to the human body. Here number of cells and organs will helps in the immune system. Let us see what are those different types of cells which participated in the immune system. First of all, the cells of the immune system can be classified into three types. Those are the lymphocytes, phagocytes and auxiliary cells. These are the three types of cells of the immune system. Let us see one by one. First of all, lymphocytes. What is meant by lymphocytes? Again, these lymphocytes are the chief immune cells of the immune system of the human body. These lymphocytes again can be classified into T cells, B cells and large granulocytes. T cells, B cells and large granulocytes. Lymphocytes can be classified into three types. Those are the T cells, B cells and large granulocytes. Let us see what about the B lymphocytes. Here if you see the B lymphocytes are the one of the immune cells which helps in the immunity to provide the immunity to the human body. Generally these B lymphocytes will originate from the primary lymphoid organ which is known as the bone marrow. In the bone marrow some specific cells are present which are known as the stem cells. These B lymphocytes will originate in the stem cells of the bone marrow of the mammals. Here in the adult mammals, these lymphocytes, B lymphocytes will be origin in the stem cells of the bone marrow of the stem cells which are present in the bone marrow of the mammals. In the fetus, you should remember most important for our MCET, in the fetus, these lymphocytes, B lymphocytes will be originate in the liver of the fetus. What about the birds? In the birds, the B cells will be originate from the bursa fibrosis of the birds. Here, generally these B cells, what are the functions which are performed by these B cells? B cells are capable of the producing the antibodies and these B cells are capable of recognize the free circulating antigens. You should remember the B cells are the one type of immune cells. These B cells will always capture the antigens which are circulating in the body fluids and this all also helps in the production of the antibodies which destroys the antigens. Generally the B cells are the chief organs which produces the antibodies. Here these B cells which are originated from the bone marrow are known as the mature B cells. Those are known as the mature B cells. These mature B cells will be enters into the secondary lymphoid organ where the B cells will be becomes into a functional B cells. You should remember, don't be confused. First of all, B cells will originate in the bone marrow, some specific cells are present. Those are known as the stem cells. Here, the B cells which are originated from the bone marrow of the mammals, adult mammals, is known as the mature B cells. Then these mature B cells will be enters into the secondary lymphoid organ of the human body. Then only they will becomes into the functional B cells. Until they cannot produce the antibodies. Whenever these are becomes into the functional B cells, they will produce the antibodies which destroys the antigens. Then
in the secondary lymphoid organ, these when these are becomes into functional B cells, they will be differentiated into two types of cells. Those are known as the long-lived memory cells and plasma cells. These long-lived memory cells are one type of B cells. These long-lived memory cells will always show the quick responses. This shows the quick responses when these antigens again attacks the human body. What about the plasma cells? Plasma cells produces the antibodies. These antibodies are specific to the specific antigens. You should remember, antibodies produced by the plasma cells always specific to the specific antigens. By this process, the B lymphocytes performs a specific type of immune responses in the human body. ఈ రోజున మనం సెకండ్ ఇయర్ జువాలజీలో ఫోర్త్ బి లో ఉన్నటువంటి ఇమ్యూన్ సిస్టమ్ యొక్క టాపిక్ ని కంటిన్యూషన్ చూస్తున్నామండి. ఈ ఇమ్యూన్ సిస్టమ్ ని వ్యాధి నిరోధక వ్యవస్థ లేదా రోగ నిరోధక వ్యవస్థ లేదా అసంక్రామ్యత వ్యవస్థ అని కూడా అంట. రోగ నిరోధక వ్యవస్థ లేదా అసంక్రామ్యత వ్యవస్థ అని కూడా పిలవటం జరుగుతుంది. సెకండ్ ఇయర్ జువాలజీలో ఫోర్త్ బి లో ఉంటుంది ఇది. ఈ ఇమ్యూన్ సిస్టమ్ లో అనేది ఇమ్యూనిటీ అంటే ఏంటి, ఏదైనా పరాన్నజీవులు మన శరీరంలోనికి ప్రవేశించినప్పుడు వాటిని సమర్థవంతంగా ఎదుర్కోవడానికి శరీరం చూపించేటటువంటి ప్రతిరక్షణ చర్యనే మనము అసంక్రామ్యత లేదా వ్యాధి నిరోధకత అని అంటాం. ఈ వ్యాధి నిరోధకతకు సంబంధించినంత వరకు మానవుని శరీరంలో ఒక ప్రత్యేకమైనటువంటి రక్షణ వ్యవస్థ ఉంది. ఈ రక్షణ వ్యవస్థ వివిధ రకాల రూపంలో రక్షణ ప్రక్రియలను వ్యాధి నిరోధక చర్యలను ప్రదర్శిస్తుంది. దానిలో మనం త్రీ లైన్స్ ఆఫ్ డిఫెన్స్ సిస్టమ్ అని చెప్పేసి మొదటగా మనం ఫస్ట్ క్లాస్ లో డిస్కస్ చేసుకున్నాం. ఆ తర్వాతనే ఇది రెండవ క్లాస్ మనం కంటిన్యూ చేస్తున్నాము. మొదటి క్లాస్ లో ఫస్ట్ లైన్ ఆఫ్ డిఫెన్స్ లో మనము స్కిన్, సలైవా, చర్మము, సలైవా అంటే లాలాజలము మరియు సెబమ్ ఒక రకమైనటువంటి చర్మవాస గ్రంథుల నుంచి స్రవించబడేటటువంటి సీక్రిషన్ మరియు ఆహార నాళము లోపల ఉండేటటువంటి మ్యూకస్ అంటే శ్లేష్మ పొర సాధారణంగా దేహ రక్షణకు ఉపయోగపడుతూ ఉంటాయి. అలాగే శరీరంలో ఏర్పడేటటువంటి ఎక్కువ హై టెంపరేచర్ అంటే జ్వరం రావటం కానీ ఇన్ఫ్లమేషన్ వాపు వంటి ప్రక్రియలు కానీ అనేటటువంటివి సెకండ్ లైన్ ఆఫ్ డిఫెన్స్ కింద పరిగణిస్తూ ఉన్నాం. అంటే జ్వరం రావటాన్ని మనం దాన్ని నిజమైనటువంటి జ్వరంగా పరిగణించకూడదు, అది వ్యాధిగా పరిగణించకూడదు, ఇది వ్యాధి నిరోధక చర్యల్లో ఒక భాగంగా పరిగణించాలని మనం ఇంతకు ముందు క్లాస్ లో చెప్పుకున్నాం, వాపు రావటము మొదలైనటువంటి విషయాలు. ఇక థర్డ్ లైన్ ఆఫ్ డిఫెన్స్ మూడవ రక్షణ చర్యల్లో పద్ధతిలో భాగంగా బి మరియు టి లింఫోసైట్ కణాలు మరియు ప్రతిదేహాలు అనేవి మూడవ రక్షణ చర్యగా మనం పరిగణించుకొని చర్చించుకున్నాం. ఇప్పుడు దానిలోనే కంటిన్యూషన్ చెప్పుకుంటూ ఉన్నాం. దేహ రక్షణ వ్యవస్థ కోసం రోగ నిరోధక వ్యవస్థలో ముఖ్యంగా ఉపయోగపడేటటువంటి ఇమ్యూన్ సెల్స్ అంటే వ్యాధి నిరోధక కణాలు ఏ విధంగా ఉన్నాయో మనం పరిశీలించి చూద్దాం. ఈ వ్యాధి నిరోధక కణాలు మూడు రకాలుగా పరిగణిస్తామండి. ఒకటి లింఫోసైట్లు, రెండు ఫాగోసైటులు, మూడవది ఆక్సిల్లరీ సెల్స్. లింఫోసైటులు, ఫాగోసైటులు, ఆక్సిల్లరీ సెల్స్ అంట. లింఫోసైటులను అదే విధంగా పిలుస్తున్నాము, ఫాగోసైటులను భక్షక కణాలు అని పిలుస్తాము. ఆక్సిల్లరీ సెల్స్ అంటే అనుబంధ కణాలు. ఆక్సిల్లరీ సెల్స్ అంటే అనుబంధ కణాలు. ఈ మూడు కణాలు రకాలైనటువంటి కణాలు కూడా వ్యాధి నిరోధక వ్యవస్థలో ముఖ్యంగా దేహాన్ని రక్షించడానికి ఉపయోగపడుతున్నాయి. మొదటగా బి లింఫోసైటులను గురించి మనం పరిశీలించి చూద్దాం. లింఫోసైటులు, లింఫోసైటుల్లో మళ్ళీ మూడు రకాలుగా ఉన్నాయండి. ఒకటి ఈ లింఫోసైటుల్లో బి లింఫోసైటులు, టి లింఫోసైటులు మరియు లార్జ్ గ్రాన్యులార్ లింఫోసైట్లు అంటే పెద్దగా ఉన్న కణికాయుతమైన లింఫోసైటులు. పెద్దగా ఉన్న, పెద్దవిగా ఉన్న, పెద్దవి కణికాయుతమైన లింఫోసైట్ కణాలు. పెద్దగా ఉన్న కణికాయుతమైన లింఫోసైట్ కణాలు. మొదటగా బి లింఫోసైట్ వీటిలో మొదటి రకానికి చెందినటువంటి బి లింఫోసైట్ కణాలను పరిశీలించి చూద్దాం. బి లింఫోసైట్ కణాలు అనేవి మొదటగా ఎక్కడ ఉద్భవిస్తున్నాయి అంటే మానవుని యొక్క అస్థి మధ్య నుంచి ఏర్పడతాయి. అస్థి మధ్యలో ఉండేటటువంటి మూల కణాల నుంచి ఏర్పడతాయి. అస్థి మధ్యలో ఉన్నటువంటి మూల కణాల నుంచి ఏర్పడే ఈ బి లింఫోసైట్ కణాలను సాధారణంగా అస్థి మధ్య మానవుని యొక్క ప్రౌఢ మానవుని యొక్క అస్థి మధ్యలో నుంచి ఏర్పడుతున్నాయి. ఇవి
ఈ అస్థి మజ్జ నుంచి ఏర్పడినటువంటి ఈ బి లింఫోసైట్ కణాలను పరిపక్వ బి లింఫోసైట్లు అని మనం పిలవటం జరుగుతుంది. ఈ బి లింఫోసైట్ కణాలు సాధారణంగా చిన్నపిల్లల్లో కాలేయం నుంచి కాలేయం లోపల ఏర్పడతాయి. అంటే ప్రౌఢ జీవుల్లోనేమో అస్థి మజ్జ నుంచి ఏర్పడుతున్నాయి, పిల్లలు పిండ దశలో ఉన్నప్పుడు వారి యొక్క కాలేయం నుంచి ఏర్పడతాయి. ఎంసెట్ కి చాలా ఇంపార్టెంట్ అండి నీటికి కూడా. అలాగే బస్సా ఫ్యాబ్రిసస్ అనే నిర్మాణం ద్వారా మనకు పక్షుల్లో ఈ బి లింఫోసైట్ కణాలు ఏర్పడటం అనేది జరుగుతుంది. అస్థి మజ్జ నుంచి ఏర్పడిన బి లింఫోసైట్ కణాలు బి మెచ్యూర్ కణాలు అని పిలుస్తాం. ఇవి పూర్తిగా ఏమంటారు పనిచేసేందుకు ఫంక్షనల్ బి లింఫోసైట్లుగా మారి ఉండవు. ఇవి సెకండరీ లింఫాయిడ్ ఆర్గాన్స్ అంటే స్ప్లీన్ వంటి ప్రదేశానికి చేరుకున్న తర్వాత మాత్రమే ఇవి ప్రభావితమైనటువంటి ఉపయోగపడేటటువంటి బి లింఫో ఫంక్షనల్ బి లింఫోసైట్లుగా మారతాయి. ఈ విధంగా ఫంక్షనల్ బి లింఫోసైట్లుగా మారిన తర్వాత మాత్రమే ఇవి యాంటీబాడీస్ అంటే ప్రతిదేహాలను ఏర్పరచగలుగుతాయి. యాంటీబాడీస్ అంటే ఏంటి, ప్రతిదేహాలను ఏర్పరచగలుగుతాయి. ఈ విధంగా అస్థి మధ్యలో ఉన్న మూల కణాల నుంచి ఏర్పడినటువంటి బి లింఫోసైట్ కణాలను మెచ్యూర్ బి లింఫోసైట్ కణాలు అంటాము. ఈ మెచ్యూర్ బి లింఫోసైట్ కణాలు సెకండరీ లింఫాయిడ్ ఆర్గన్స్ లోనికి వచ్చిన తర్వాత అవి ఫంక్షనల్ బి లింఫోసైట్లుగా మారి ప్రతిదేహాలను ఉత్పత్తి చేసి మానవుని శరీరంలోనికి ప్రవేశించినటువంటి ప్రతిజనకాలను చంపివేసి రక్షణ ప్రక్రియలో పాల్పంచుకుంటున్నాయి. అయితే ఎప్పుడైతే ఇవి సెకండరీ లింఫాయిడ్ ఆర్గన్ లోనికి వచ్చిన తర్వాత ఫంక్షనల్ బి సెల్స్ గా మారుతున్నాయో ఈ సెకండరీ లింఫాయిడ్ ఆర్గన్ లో ఇవి రెండు రకాలైనటువంటి కణాలుగా మారతాయి. ఒకటి ఏ ప్లాస్మా సెల్స్, రెండవది మెమోరీ సెల్స్ లాంగ్ లివ్డ్ మెమోరీ సెల్స్ అనే కణాలుగా మారతాయి. ప్లాస్మా సెల్స్ అనేటటువంటి కణాలు ఏం చేస్తాయి అని అంటే ఇవి ప్రత్యేకమైనటువంటి ప్రతిదేహాలను ఏర్పరుస్తాయి. యాంటీబాడీస్ అంటే ప్రతిదేహాలను ఏర్పరుస్తాయి. అయితే ఇక్కడ మీరు ఒక చిన్న విషయాన్ని గుర్తుపెట్టుకోవాలి, ప్రతిదేహాలను వేటికి ఏర్పరుస్తున్నాయంటే ఏ ప్రతిజనకమైతే శరీరంలోనికి ప్రవేశిస్తుందో ఆ ప్రతిజనకానికి వ్యతిరేకంగా మాత్రమే ప్రతిదేహాలను ఏర్పరిచే కణాలు ప్లాస్మా కణాలు. అలాగే రెండవ రకమైనటువంటి కణాలు ఏం చేస్తాయి, లాంగ్ లివ్డ్ మెమోరీ సెల్స్ అంటే అతి దీర్ఘకాలం ఉండేటటువంటి జ్ఞాపక కణాలుగా మిగిలిపోతాయి. ఈ జ్ఞాపక కణాలు దేనికి ఉపయోగపడతాయంటే ఒకసారి మన శరీరంలోనికి ప్రవేశించినటువంటి ప్రతిజనకం ఏదైనా ఒక వ్యాధిని కలుగజేసేటటువంటి కారకాన్ని ప్రతిజనకము అంటాం. మరి ఒకసారి మొదటిసారి మన శరీరంలోనికి ప్రవేశించిన వ్యాధి కలగజేసినప్పుడు ఇవి గుర్తుపెట్టుకొని రెండవసారి అటువంటి ప్రతిజనకం మన శరీరంలోనికి వచ్చినప్పుడు వెంటనే దాన్ని గుర్తుపట్టి క్విక్ రెస్పాన్సెస్ అంటే ప్లాస్మా సెల్ ను ఉత్ప్రేరపరచి వెంటనే ప్రతిదేహాలను విడుదల చేయమని చెప్పడం జరుగుతుంది. ఈ విధంగా దేహ రక్షణ వ్యవస్థలో బి లింఫోసైట్ కణాలు చాలా ప్రముఖ పాత్రను వహిస్తున్నాయి. ఈ బి లింఫోసైట్ కణాలను గురించి మనం చెప్పుకున్న వాటిల్లో బి లింఫోసైట్ కణాలు చలిస్తూ ఉన్నటువంటి ప్రతిజనకాలను గుర్తిస్తాయి, వాటికి ప్రతిదేహాలను ఉత్పత్తి చేసి దేహ రక్షణ వ్యవస్థలో పాలు పంచుకుంటాయి అనే విషయాన్ని మీరు బాగా గుర్తుపెట్టుకోవాలి. లెట్ అస్ సీ ది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్. యాజ్ వీ నో దట్ వన్ ద చీఫ్ సెల్స్ ఆఫ్ ది ఇమ్యూన్ సిస్టమ్ ఇస్ ది లింఫోసైట్స్, ఫాగోసైట్స్ అండ్ ఆక్సిలరీ సెల్స్. యా ద లింఫోసైట్స్ క్యాన్ బి క్లాసిఫైడ్ ఇన్ త్రీ టైప్స్, బి సెల్స్, టీ సెల్స్ అండ్ లార్జ్ గ్రాన్యులర్ లింఫోసైట్స్. యా వీ నో దట్ వన్ What are the chief characters of the B lymphocytes? Let us see the continuation of T lymphocytes. Generally, these T lymphocytes also one type of lymphocytes. These T lymphocytes will be originated from the, are produced by the primary lymphoid organ which is known as the bone marrow. First of all, these are produced by the bone marrow of the human beings. Then these are enters into the thymus gland. Then in the thymus gland these are transforms into mature T cells. After the formation of the mature T cells, these T mature T cells will enters into the secondary lymphoid organs, in the secondary lymphoid organ, spleen like secondary lymphoid organ. Yeah, these mature T cells will be differentiated into two types of cells. Those are known as the T helper cells and TC cytotoxic cells. Yeah, when these are enters into the secondary lymphoid organ, then only they will transforms into functional T cells.
Generally, these T cells, they are not capable of the producing the antibodies. And they are also, they cannot recognize the free circulating antigens. You should remember. Yeah, what about the B? How can we differentiate the B cells and T cells? B cells are capable of producing the antibodies. And B cells also, they can recognize the free circulating antigens. But whereas the T cells, they cannot capable of producing the antibodies and they cannot also recognize the free circulating antibodies. Okay, here these T cells are produced by the bone marrow of the human beings. Then gradually they will enter into the thymus gland. In the thymus, from the thymus gland, they will transform into the, they will enter into the secondary lymphoid organ where the T lymphocytes will be differentiated into functional T cells. Those are can be classified into T helper cells and T cytotoxic cells. These are, they cannot produce as the antibodies. They cannot also recognize as the free circulating antigens. Ikkada T lymphocyte kanalan gurinchi manam maatladukuntunnamandi. B lymphocyte kanalaku T lymphocyte kanalaku madhya unnatundi tedani manam gurtinchalsinatundi avasaram undi. T lymphocyte kanalu kuda ఒక రకానికి చెందిన లింఫోసైట్ కణాలు. ఈ టీ లింఫోసైట్ కణాలు సాధారణంగా ప్రైమరీ లింఫాయిడ్ ఆర్గన్ అయినటువంటి బోన్ మ్యారో అస్థి ఎముక మధ్య నుంచి ఏర్పడతాయి. ఇవి అస్థి ఎముక మధ్య నుంచి ఏర్పడిన తర్వాత థైమస్ గ్రంథికి చేరుకుంటాయి. ఈ థైమస్ గ్రంథి దగ్గర మెచ్యూర్ టీ సెల్స్ గా మారతాయి, అంటే పరిపక్వత చెందినటువంటి టీ కణాలుగా మారతాయి. పరిపక్వత చెందిన టీ కణాలుగా మారిన తరువాత ఇవి సెకండరీ లింఫాయిడ్ ఆర్గన్ స్ప్లీన్ వంటి దాన్ని సెకండరీ లింఫాయిడ్ ఆర్గన్ అంటాం. స్ప్లీన్ మీరు గుర్తుపెట్టుకోవాలి, స్ప్లీన్ అనేటటువంటి గ్రంథి ఉంటుంది, దాన్ని ప్లీహము అంటాం. ప్లీహము అనేటటువంటి గ్రంథి దగ్గరకు గ్రంథిని సెకండరీ లింఫాయిడ్ ఆర్గన్ అంటాం. అలాగే మనకి లింఫ్ నోడ్స్ కూడా ఉంటాయి. ఆ స్ప్లీన్ అండ్ లింఫ్ నోడ్స్ ని సెకండరీ లింఫాయిడ్ ఆర్గన్స్ గా పరిగణిస్తాం. ఆ సెకండరీ లింఫాయిడ్ ఆర్గన్స్ దగ్గరకు వచ్చిన తరువాత మాత్రమే అవి ఫంక్షనల్ టీ సెల్స్ గా మారతాయి. అంటే ప్రభావితమైన, అంటే ఉపయోగ ఏమంటారు, పరిచయగలిగినటువంటి టీ కణాలుగా మారతాయి. ఈ టీ కణాలుగా మారిన తర్వాత మాత్రమే ఇవి పనిచేయటం మొదలు పెడతాయి. సాధారణంగా ఇవి రెండు రకాలుగా ఉంటాయి, టీ హెల్పర్ కణాలు మరియు టీ సైటోటాక్సిక్ కణాలు అని రెండు రకాలుగా ఉంటాయి. అయితే ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటి అంటే, టీ కణాలు ఎప్పుడూ కూడా అవి యాంటీబాడీస్ అంటే ప్రతిదేహాలను ఉత్పత్తి చేయలేవు. టీ కణాలు ఎప్పుడూ కూడా ప్రతిదేహాలను ఉత్పత్తి చేయలేవు. అలాగే ఇవి శరీర కుహర ద్రవాల్లో తిరగాడుతూ ఉన్నటువంటి ప్రతిజనకాలను గుర్తించలేవు. దే కెనాట్ రికగ్నైజ్ ది ఫ్రీ సర్క్యులేటింగ్ యాంటీజెన్స్. అవి శరీర ద్రవాల్లో, రక్తంలో కానీ, శోషరసంలో కానీ, అవయవాల యొక్క శరీర కుహర ద్రవాల్లో కానీ తిరగాడుతూ ఉన్నటువంటి ప్రతిజనకాలను అంటే వ్యాధిని కలగజేసేటటువంటి జీవులను గుర్తించలేవు. అలాగా తిరగాడుతూ ఉన్నటువంటి ప్రతిజనకాలను గుర్తించగలిగినవి బి లింఫోసైట్లు. తిరగాడుతూ ఉన్నటువంటి ప్రతిజనకాలను గుర్తించలేనివి టీ లింఫోసైట్లు. అలాగే ప్రతిజనకాలకు ప్రతిదేహాలను ఉత్పత్తి చేసేవి బి లింఫోసైట్లు. ప్రతిజనకాలకు ప్రతిదేహాలను ఉత్పత్తి చేయలేనివి టీ లింఫోసైట్లు అనే విషయాన్ని మీరు బాగా గుర్తుపెట్టుకోవాల్సినటువంటి అవసరం ఉన్నది. ఇంకా ఈ టీ లింఫోసైట్లను మనము రెండు రకాలుగా రెండు రకాలైనటువంటి టీ లింఫోసైట్లు ఉన్నాయండి. వర్గీకరణ చూసినట్లయితే టీ లింఫోసైట్ యొక్క కణం పై భాగాన ఉండేటటువంటి ఒక ప్రత్యేకమైనటువంటి గ్లైకోప్రోటీన్ టీ లింఫోసైట్ కణాల పైన ఉండేటటువంటి ఒక ప్రత్యేకమైన గ్లైకోప్రోటీన్ అణువుల ఆధారంగా మా అణువులను క్లస్టర్ ఆఫ్ డిఫరెన్సియేషన్ మాలిక్యూల్ అని పిలుస్తాం. దాన్ని తెలుగులోను ఇంగ్లీష్లోను అనే పిలుస్తాము. ఈ ప్రత్యేకమైన గ్లైకోప్రోటీన్ అణువు ఆధారంగా టీ కణాలను మనం రెండు రకాలుగా పిలుస్తాం. ఒకటి CD4 కణాలు లేదా T4 కణాలు, రెండవది CD8 కణాలు లేదా CD T8 కణాలు అని పిలవటం జరుగుతుంది. గ్లైకోప్రోటీన్ అణువుల ఆధారంగా రెండు రకాలుగా పిలుస్తున్నాం. ఒకటి CD4 టీ కణాలు లేదా T4 కణాలు, CD8 కణాలు లేదా T8 కణాలు. ఇక ఇవి పనిచేసే విధానాన్ని బట్టి, అంటే అవి ఏ విధంగా పనిచేస్తాయనేటటువంటి విధానాన్ని బట్టి మనకు ఇంకొక వర్గీకరణ అనేది ఉంది.
దాన్ని మనం ఏమంటున్నాము అంటే ఫంక్షన్ దీన్ని రెండు రకాలుగా పరిగణిస్తాం. ఒకటి టీ హెల్పర్ కణాలు, రెండవది సి సైటోటాక్సిక్ కణాలు అని పిలవటం జరుగుతుంది. లెట్ అస్ సీ ది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్. యాజ్ వి నో దట్ వన్ టీ లింఫోసైట్స్ ఆల్సో ప్లేస్ అన్ ఇంపార్టెంట్ రోల్ ఇన్ ది ఇమ్యూన్ రెస్పాన్సెస్. హియర్ ఇఫ్ యు సీ ది క్లాసిఫికేషన్ ఆఫ్ ది టీ లింఫోసైట్స్, జనరల్లీ ఇన్ ది సర్ఫేస్ మెంబ్రైన్ ఆఫ్ ది టీ లింఫోసైట్ సమ్ స్పెసిఫిక్ గ్లైకోప్రోటీన్ మాలిక్యూల్స్ ఆల్సో ప్రెసెంట్. డిపెండింగ్ అపాన్ ది దీస్ గ్లైకోప్రోటీన్ మాలిక్యూల్స్, దీస్ టీ సెల్స్ ఆర్ క్లాసిఫైడ్ ఇన్ టు టూ టైప్స్. దోస్ ఆర్ ది సిడి ఫోర్ సెల్స్ ఆర్ టీ ఫోర్ సెల్స్, సిడి ఎయిట్ సెల్స్ ఆర్ టీ ఎయిట్ సెల్స్. యా దీస్ దిస్ గ్లైకోప్రోటీన్ మాలిక్యూల్ ఈస్ నోన్ యాజ్ ది క్లస్టర్ ఆఫ్ డిఫరెన్సియేషన్ మాలిక్యూల్ ఆర్ ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ ది సిడి మార్కర్ ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ ది సిడి మార్కర్ యా దిస్ ఈస్ ది వన్ టైప్ ఆఫ్ క్లాసిఫికేషన్ బేస్డ్ ఆన్ ది ప్రెసెన్స్ అండ్ ప్రెసెన్స్ ఆఫ్ ది గ్లైకోప్రోటీన్ మాలిక్యూల్ ఆర్ సిడి మార్కర్ యా ఎనదర్ టైప్ ఆఫ్ క్లాసిఫికేషన్ ఈస్ ఆల్సో దేర్ యా డిపెండింగ్ అపాన్ ది ఫంక్షనల్ యాక్టివిటీ These T cells are classified into two types. Those are the T helper cells and CD cytotoxic cells. This is about the T lymphocytes. Let us see the continuation of two types of T lymphocytes. As we know that one, the immune cells are classified into lymphocytes, phagocytes and auxiliary cells. Here we are discussing about the three types of lymphocytes. Those are the B lymphocytes, T lymphocytes. Natural killer cells are large granular lymphocytes. Here, depending upon the based upon the CD markers, the T lymphocytes are classified into CD4 cells and CD8 cells. Again, another classification is also there. Depending upon their function, these are classified into T helper cells and TC cells are cytotoxic cells. Here, let us see the what about the T helper cells. Generally, the T helper cells are nothing but these are known as the CD4 cells. These T helper cells are having the CD4 markers on the surface membrane of the T cells. This is the CD4 marker. We can see this is the T helper cell. Yeah, in the surface area, we can see the elongated thread-like structures which are known as the CD4 markers. Here, due to the presence of the CD4 markers, these are known as the T helper cells. These T helper cells, let us see the functioning of these T helper cells. They can recognize the exogenous antigens. Here, these T helper cells always will capture the exogenous antigens. Exogenous antigens means it may be a parasite or any type of bacteria or fungus. Here, they will participate in the immune responses by activating the some of other cells. Let us see how they help in the immune responses in our immunity system. These T helper cells, first of all, these are recognizes the antigens with the help of the antigen presenting cells through the MHC1 molecule. I will discuss it these two terminology after the in our next class. What is meant by antigen presenting cells and MHC1 molecule? You should remember. Yeah, the T helper cells are the one of the T lymphocytes. They will recognize the exogenous antigens which are presented by the antigen presenting cells through the MHC1 molecules. Yeah, these T helper cells always stimulate the B cells to produce the antibodies. By this process, they will stimulate the B cells. Means these B cells are produced stimulated by the T helper cells. Whenever these T helper cells recognizes the exogenous antigens, then they will stimulate the B cells to produce the antibodies. By this process, these are participating in the humoral immunity. Humoral immunity means the immunity which is provided by the most of the B cells is known as the humoral immunity. So these T helper cells, whenever they recognize the exogenous antigens, they will stimulate the B cells for the production of the antibodies. At the same time, whenever these T cells recognize the other pathogens, they will stimulate the mononuclear phagocytes also. These mononuclear phagocytes also one of the immune cells in our immunity system. These mononuclear phagocytes will show the phagocytosis.
Phagocytosis means it is my one type of eating, engulfing the foreign particles is known as the phagocytosis. Yeah, whenever the foreign particles are recognized by the T helper cells, these T helper cells will stimulate the mononuclear phagocytes to for the phagocytosis. This is also one type of immune response. Next one, sometimes these T helper cells also activated at the T cytokine cells. These are the CD4 cells. These CD4 cells also helps in the immune responses. These T helper cells, whenever they are stimulated by the T helper cells, these T cells will recognize the antigens and also shows the immune response. By this process, these T helper cells will be very active in the humoral immunity and cell mediated immunity. This is about the T helper cells. Next one, TC cells. TC cells means CD4 cells. CD4 cells also recognizes the antigens by MHC1 protein molecule. Yeah, these CD8 cells also helps in the immune responses. The immune responses which are shown by the T cytokinin cells are known as the cell mediated immune responses. ఇక ఈ విధంగా మనం టీ లింఫోసైట్లను గురించి లింఫోసైట్స్ గురించి మనం పరిశీలించి చూస్తున్నామంటే టీ లింఫోసైట్స్ లో రెండు రకాలని చెప్పుకున్నాము టీ హెల్పర్ సెల్స్ అండ్ టీ సైటోకైనిన్ సెల్స్ సైటోటాక్సిక్ సెల్స్ టీ హెల్పర్ సెల్స్ గురించి మాట్లాడుకున్నట్లయితే సాధారణంగా టీ హెల్పర్ సెల్స్ అనేది ఒక రకానికి చెందినటువంటి టీ లింఫోసైట్ ఇది శరీరంలో ఉన్నటువంటి ఎగ్జోజీనస్ యాంటీజెన్స్ అంటే బయట నుంచి లోపలికి శరీరం లోపలికి వచ్చినటువంటి ప్రతి జనకాలను గుర్తిస్తుంది అది పరాన్నజీవి కావచ్చు బ్యాక్టీరియా కావచ్చు వైరస్ కావచ్చు లేదు అని అంటే ఇతర రకానికి చెందిన శిలీంధ్రాలు కావచ్చు వాటిని గుర్తించి ఇతర పరాన్నజీవుల ఇతర ఇమ్యూన్ సిస్టమ్ ను వ్యాధి నిరోధక వ్యవస్థను అది యాక్టివేట్ చేస్తూ ఉంటుంది సాధారణంగా ఎప్పుడైతే ఇది ఎగ్జోజీనస్ యాంటీజెన్స్ ను చూస్తుందో వీటిని యాంటీజెన్ ప్రెజెంటింగ్ సెల్స్ ద్వారా MHC1 మాలిక్యూల్ ద్వారా గుర్తిస్తుంది ఈ రెండు పదాలకు అర్థాలను మనం నెక్స్ట్ క్లాస్ లో మనం డిస్కస్ చేయబోతూ ఉన్నాము వీటిని బయట నుంచి వచ్చిన ప్రతిజనకాలను గుర్తించగానే మొదటగా ఈ టి హెల్పర్ సెల్స్ బి లింఫోసైట్లను ప్రేరేపించటం వలన ఇవి యాంటీబాడీస్ అంటే ప్రతిదేహాలను ఉత్పత్తి చేసి చంపేస్తాయి అలాగే టి లింఫోసైట్లు మరి మోనోన్యూక్లియర్ ఫాగోసైట్స్ అంటే కొన్ని రకాలైన భక్షక కణాలను ప్రేరేపించి అంటే వచ్చిన ప్రతిజనకాన్ని బట్టి అలాగే భక్షణ ప్రక్రియకు కూడా ఉపయోగపడతాయి అలాగే ఈ డిసి కణాలను కూడా ప్రేరేపించి ఇవి ఇతర పరాన్నజీవులను చంపివేయడానికి ఉపయోగపడతాయి ఈ విధంగా ఇవి హ్యూమోరల్ ఇమ్యూనిటీలోను సెల్ మీడియేటెడ్ ఇమ్యూనిటీలోను పాలు పంచుకుంటున్నాయి ఇక టీ కిల్లర్ టిసి సెల్స్ అనే వాటిని CD8 సెల్స్ అంటాము ఇవి కూడా ప్రతిజనకాలను MHC1 మాలిక్యూల్ ద్వారా గుర్తించి నాశనం చేయడానికి ఉపయోగపడతాయి ఇక మూడవ రకానికి చెందినటువంటి కణాలను నేచురల్ కిల్లర్ సెల్స్ అంటాము వీటినే లార్జ్ గ్రాన్యులార్ లింఫోసైట్స్ అంట ఈ లార్జ్ గ్రాన్యులార్ లింఫోసైట్స్ బోన్ మారో నుంచి ఉత్పత్తి అయ్యి ఇవి క్యాన్సర్ వంటి కణాలను చంపివేయటానికి ఉపయోగపడతాయి ఇవి సాధారణంగా రెండు రకాల పదార్థాలను ఉత్పత్తి చేస్తాయి ఒకటి పెర్ఫరోనిన్ అనే ప్రోటీన్ పదార్థాన్ని ఉత్పత్తి చేసి ప్రతిజనకం చుట్టూ రంధ్రాలను ఏర్పరుస్తుంది ఆ తర్వాత గ్రామ్ ఎంజైమ్ అనే ఎంజైమ్ ఉత్పత్తి చేయబడి ఆ ప్రతిజనకాల లోపలికి ప్రవేశించి ప్రతిజనకాన్ని ముక్కలు ముక్కలుగా చంపేస్తుంది దీని అపోప్టోసిస్ అంటాము ప్రోగ్రామ్డ్ సెల్ డెత్ అంటే దానంతటది కణము చనిపోయేటట్టుగా ప్రేరేపించటం అనేది జరుగుతుంది ఈ విధంగా నేచురల్ కిల్లర్ సెల్స్ పెద్దగా ఉన్నటువంటి కణికాయుతమైన లింఫోసైట్లు వ్యాధి నిరోధక వ్యవస్థలో పాలు పంచుకుంటూ ఉన్నాయి లాస్ట్ వన్ లెటస్ ఇది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్ నేచురల్ కిల్లర్ సెల్స్ ఆల్సో వన్ టైప్ ఆఫ్ లింఫోసైట్స్ These are having the granules and large nucleus. These cells are produced by the bone marrow. They will recognize the tumor cells and also kills the tumor cells. Generally, they will produce the perforin enzyme protein substance, which perforated the cell membrane of the antigen and also produces the gram enzyme substance. This gram enzyme substance enters into the antigen through the pores and they kill the antigen. This process is known as the apoptosis or programmed cell death. This is about the T lymphocytes.